안녕하세요. 여기 또 촌집에 왔고요. 오늘은 일요일이고요. 어제는 그 집안 행사가 있어서 토요일날 오질 못했고요. 지난주에 그 일요일날 공사한 게 여기 화장실 바닥에서 그 물이 올라와 가지고 방수 못할 치고 이렇게 다 지금 세멘트가 양성이 됐는데요. 지난주 영상 그 먼저 보시고 갈게요. 네, 오늘 주말 일요일인데요. 오늘 그 든든한 조력자이시자 전문가이신 그 형님께서 오늘 같이 도와주시기로 하셨고요. 오늘 그 화장실 바닥에서 물이 올라와서 그거 관련해서 제가 큰형님한테 좀 여쭈어봤는데 그 상황을 한번 보고 싶다고 하셔가지고 오늘 큰형님께서 직접 와주셔서 작업을 좀 도와주실 것 같아요. 위에다가 뿌리면 이렇게 시멘 발라서 방수액 넣어가지고 작업을 다 마쳤고요. 바닥에서 물은 안 올라올 것 같아요. 여기 저 육가 세면대 화장실 이렇게 작업 다 마쳤습니다. 아주 깔끔합니다. 그래서 지난주에 이렇게 작업이 마무리 됐고요. 네, 지금 그 세멘 몰탈 세포랑 그 다음에 날시멘트라고 해서 시멘트 모래가 안 섞인 시멘트만 있는 그 날시멘트라고 하더라고요. 그거 한 포. 그 다음에 요 방수제. 이렇게 섞어서 방수액은 뭐 한 3분의 2 정도 썼고요. 그렇게 섞어서 바닥에서 물이 안 올라오게 지금 한 상태고요. 이 상태면은 이상이 없을 것 같아요. 오늘 할 작업은 여기 아니면 여기에 콘센트가 하나 붙을 예정이고요. 그 다음에 여기는 세면대로 가는 수도배관이 이렇게 위로 올라와야 돼요. 냉수, 온수 이렇게 세면대 올라와야 되고, 여기 화장실 변기 물 나가는 거 여기 수도 작업해야 되고, 그 다음에 여기 샤워부스에 냉수, 온수 이렇게 해서 여기를 조금 따야 돼요. 타일을 좀 따서 매립을 시켜야 돼요. 파이프를. 여기도 마찬가지고 여기 좀 따내서 배관이 지나갈 정도로 따내고, 여기에 이제 요 덧방을 친다고 하죠. 타일을 여기다 한 장 더 붙일 건데 붙이기 전에 그 안으로 매립을 해야 돼요. 수도 배관들을. 그 작업을 오늘 진행해 볼게요. 네, 오전까지 여기 샤워부스 있는 데까지 냉수 온수 연결했고요. 요 벽 뒤에가 지금 세탁실이거든요. 그 벽을 관통시켜 가지고 이 뒤에는 세탁실로 가는 냉온수 뺐고요. 샤워부스
이렇게 작업했고요. 오전에 요거 했는데 조금 시간이 걸렸네요. 그리고 오후에는 여기 작업 먼저 해볼게요. 점심을 먹고. 요 배추는 요 앞에 농사 짓는 곳에서 배추 수도 다 한 곳에서 주워왔어요. 그 상품 가치가 없는 거 거기 갖다 놓으신 거 그냥 버린 거 있는데 그지 같지만 주워왔어요. 쌈이 없어서 이 속의 거는 괜찮은 것 같아요. 이거는 싸서 한번 맛을 볼게요. 시간이 11시 50분 좀 넘었는데요. 막걸리 한잔 하려고요. 이따가 뭐 한 오후 4시쯤 출발하면 충분히 술을 다 깨울 수 있을 것 같고요. 노동도 한잔 해볼게요. 오늘은 혼자 왔는데 밖에 나가기 뭐하고 해서 왔다 갔다 하느니 그냥 여기서 조촐하게 집에서 좀 싸왔어요. 이제 막걸리는 그만 먹을게요. 너무 많이 먹으면 안 돼서. 맛있게 싹 비었네요. 너무 맛있게 잘 먹었습니다. 오후 작업을 좀 시작해 볼게요. 이런 식으로 작업을 해야 되는데 무식하지만 스패너로 한번 설명드리겠습니다. 예, 여기 보시면 요게 지금 그 세면대 내려가는 그 하수관인데요. 제가 지금 형님한테 말씀을 안 드려가지고 그 반다리라고 있어. 반다리 밑에가 없는 세면대가 있는데 그게 이제 반다리 세면대라고 하는데 그거를 해야 된다고 형님한테 말씀을 드려야 되는데 형님한테 말씀을 안 드려가지고 이게 지금 노출이 돼 있어요. 네, 옆에서 보면은 일반 세면대처럼 바로 물이 이렇게 떨어지게끔 돼 있는데 이거를 좀 매립을 해야 돼요. 저 안으로 매립을 해서 반다리라고 해서 물이 바로 저 이 벽 쪽으로 나갈 수 있게끔 하는 반다리 세면대를 설치해야 되기 때문에 요 PVC 파이프를 저 안으로 좀 매립을 하고 그 다음에 여기 수도랑 냉수 온수 그 다음에 여기 화장실 그 다음에 여기 콘센트를 쓸지 안 쓸지 모르겠는데 그렇게 작업을 해볼게요. 제가 이 유튜브 보면서 효자손 등 긁어주는 걸 왜 쓰는지 지금 이해할 것 같아요. 제 손이 짧아요. 보시면 제 손이 이렇게 바깥으로 다 뻗었는데 여기밖에 안 나와요. 그래서 이런 공구를 들면서 설명을 할 수밖에 없어요. 이 정도 이거 좋네. 이런 거를 꼭 써야지만 설명이 돼요. 이렇게. 그래서 나는 그 효자손을 왜 쓰는지 나는 이해를 못 했는데 제가 또 영상을 찍어 보니까 거기에 좀 공감하겠네요. 네. 할 말이 좀 있는데 여기 지금 벽에 지금 블록이라서 그 가운데가 비어있는 블록에서 좀 깼는데 그 속이 좀 블록이라서 비어 있었어요. 그래가지고 이거를 그 수도 밸브를 고정할 수 있는 방법이 없어서 나무 좀 대서 보강을 했고요. 그래서 깨고 나니까 여기가 지금 너무 많이 비어서 이거 몰타를 집어넣으면 한도 끝도 없거든요. 그래서 좀 돌로 좀 채웠고요. 뒤에가 비어 있어서 저 나무를 대고 그 다음에 밸브 수도 꼭지 연결할 수 있는 저거 설치를 했고요. 오늘 또
여기 새쌍둥이 어머님이 계세요. 근데 여기 토마토 즙이라고 이렇게 또 갖다 주셨네요. 부담스럽게. 뭐 광고해 달라고 말씀은 하시는데 잘 먹겠습니다. 오후에 몰탈 작업을 했고요. 이렇게 지금 타일 붙일 수 있게끔 몰탈을 쳐서 좀 고정을 시켰어요. 여기도 그렇고 여기 조금 너무 질어서 자꾸 흘러내려서 좀 말리고 있는 중인데요. 이렇게 마무리 됐고요. 요게 변기 수도, 이거는 전기. 이렇게 매립이 다 됐고요. 이제 다음 주 되면은 여기에 이제 몰탈 깔고 3월에 깔고 그 다음에 단열재 아이소 핑크라고 그거 단열재 깔고 근데 난방 한 바퀴 돌리고 이제 그 위에 또 3월에 깔고 타일을 덮을 수가 있어요. 그러면은 타일 깔면 변기에 앉을 수 있고, 그럼 저기는 세면대는 좀 천천히 앉을 거예요. 지금 바닥만 타일을 먼저 하고 다음에 다 완료가 되면 벽 타일은 나중에 할 거예요. 저 창문도 지금 막아버릴 거예요. 요즘에 아파트에 창문 없잖아요. 옛날 집이나 있지. 오히려 더 그 결로 때문에 습기가 더 많이 나오는 경우가 많기 때문에 아예 그냥 막아버릴 거예요. 막아버리고 환풍구 하나 만들 거고, 다음 주에 여기를 타일을 붙일 건지, 뭐 타일도 지금 어떤 거를 붙여야 될지 좀 고민 중인데, 하여튼 적정한 게 있어서 준비가 잘 되면은 다음 주에 타일 붙이고 할 수 있을 것 같아요. 오늘 작업은 여기까지만 마칠게요.